ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޣައިބަށް ކަށުނަމާދު ކުރުން. ކަށުނަމާދު. ކަށުނަމާދަކީ މުޙައްމަދުގެފާނުގެ އުއްމަތުގެ މީހުންގެ މައްޗަށް ޚާއްޞަވެގެންވާ ކަމެއް. ކަށުނަމާދު ކުރެވޭނީ މައްޔިތާ ހިނެވުމަށްފަހު، މައްޔިތާ ނުހިނަވާ ކަށުނަމާދު ނުކުރެވޭނެ. މަތިން ވެއްޓި ވަޅުގަނޑެއްގެ ތެރެއިން އަޑިއަށް ގޮސް ހިނެވުމަށްޓަކާ ނުނެގުނު މީހާގެ މައްޗަށް ކަށުނަމާދެއް ނުކުރެވޭނެ. އަދި ހަމަ އެފަދައިން ހިނެވުމަށްފަހު ކަފުން ކުރުމުގެ ކުރިން ނަމާދު ކުރުމަކީ މަކުރޫހަ ކަމެއް. މުސްލިމަކު މަރުވެއްޖެނަމަ އޭނާގެ މައްޗަށް ޞަލާތުލް ޖަނާޒާ ނުވަތަ ކަށުނަމާދު ކުރުމަކީ ކިފާޔަތުގެ ފަރުޟެއް. މަރުވި މީހާ ޙާޟިރުގައި އޮންނަމަ އޭނާގެ މައްޗަށް ކަށުނަމާދު ކުރާނީ ނަމާދު ކުރާ ތަނެއްގައި އޭނާ ބާއްވައިގެން ޙާޟިރުގަ. މައްޔިތާ އޮތީ ދުރު ތަނެއްގައި ނަމަ ނަމާދު ކުރާނީ ޣާއިބު. ކަށުނަމާދު ކުރާނެ ގޮތް. ކަށުނަމާދަކީ ހަތަރު ތަކުބީރުގެ މައްޗަށް އެކުލެވިގެންވާ ނަމާދެއް. މި ނަމާދުގައި އެހެނިހެން ނަމާދުތަކާ ޚިލާފަށް ރުކޫޢު ކުރުމާއި، ސުޖޫދު ކުރުމާއި، އިޢުތިދާލު ކުރުމުން ނުވޭ. ކަށުނަމާދު ކުރުމުގައި ބަންގި ދިނުމާއި ގަމަތް ދިނުމެއް ނުވޭ. ކަށުނަމާދުގައި އިމާމަކަށް އިސްވާ މީހާ ހުރުން ސުންނަތްވެގެންވާ ތަނުގައި ކުޅަދާނަކަން ލިބިގެންވާ މީހާ ކޮޅަށް ހުރެ ހިތުން ނިޔަތް ގަނެ، އައްލާހު އަކްބަރު ކިޔައި ޙަރާމް ބަނދެ ނަމާދު ފަށާނީ. އަދި ހަތަރު ތަކުބީރުގައިވެސް ކިޔުމަށް ވާރިދުވެފައިވާ ތަކެތި ކިޔައި ހަތަރު ތަކުބީރު ފުރިހަމަކޮށް ސަލާމް ދެނީ. ޣައިބަށް ކަށުނަމާދު ކުރުމާއި މެދު ހުރި ބައެއް އިޚްތިލާފު. ޝާފިޢީ މަޒުހަބުގައި ހުރި އިޚްތިލާފުތައް. ޝާފިޢީ އަދި ޙަންބަލީ މަޒުހަބު މިކަން ހުއްދަ ކުރޭ. އިބްނު ޤުދާމާ އަލް މުޣުނީގައި ވިދާޅުވެފައި ވަނީ އެހެން ރަށެއްގައިވާ މީހަކަށް ޣައިބަށް ކަށުނަމާދު ކުރުން ހުއްދަ ކަމަށް. ޙާޟިރުގައި އޮތް މީހެއްގެ މައްޗަށް ވެސް ކަށުނަމާދު ކުރާ ފަދައިން ޤިބްލައަށް ކުރިމަތިލައި ނިޔަތްގަނެ ކަށުނަމާދު ކުރާނީ. ދެ ރަށުގެ ދެމެދުގައި ޤަޞްރު ނަމާދު ކުރެވޭ ދުރުމިން ހުއްޓަސް ނެތަސްމެ. ޙަނަފީ މަޒުހަބުގައި ހުރި އިޚްތިލާފު. ޙަނަފީ މަޒުހަބު ބުނަނީ ޣާއިބުގައި ނަމާދު ނުކުރެވޭނެ ކަމަށް، އަދި މައްޔިތާގެ މައްޗަށް އެއްފަހަރު ނޫނީ ކަށުނަމާދު ނުކުރެވޭނެ ކަމަށް. ޖަމާޢަތުގައިވެސް އަދި ވަކިން ހުރެވެސްމެ. އެކަމަކު އެތަނެއްގައި ހުންނަ މުސްލިމަކު އިމާމު ނާންނަނީސް ކަމާ ނުބެހޭ ބަޔަކު ނަމާދުކޮށްފިއްޔާ، އިމާމު އައިސް އަލުން ނަމާދު ކުރެވިދާނެ. މާލިކީ މަޒުހަބުގައިވާ އިޚްތިލާފުތައް. މާލިކީ މަޒުހަބުގައި ޣާއިބުގައިވާ މީހެއްގެ މައްޗަށް ކަށުނަމާދު ނުކުރެވޭނެ. ކުރުމަކީ މަކުރޫހަ ކަމެއް. ދެން މި ބަލާލަނީ ފަހުގެ ޢިލްމުވެރިންގެ މި މައްސަލައާ މެދު ވިދާޅުވެފައިވާ ބަސްފުޅުތައް. ޔޫރަޕުގެ ޤައުމުތަކުގެ ފަތުވާ. ޔޫރަޕުގެ ފަތުވާ ދިނުމާ ބެހޭ މަޖިލިސްގެ ފަރާތުން ބުނެފައި ވަނީ މައްޔިތާގެ މައްޗަށް ޣާއިބަށް ކުރެވޭ ކަށުނަމާދަކީ އޭނާގެ މައްޗަށް ކުރެވޭ ދުޢާއަކާ ރަޙްމަތެއް. އޭގެ ސަބަބުން ޣައިބުގައިވާ މީހާއަށްވެސް އަދި ޙާޟިރުގައިވާ މީހާއަށްވެސް ފައިދާ ކުރާނެ. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަޖާޝީގެ މައްޗަށް ޣާއިބަށް ކަށުނަމާދު ކުރެވުމުން ވެސް ދޭހަވަނީ މިކަން. އަދި ޝާފިޢީ މަޒުހަބާއި ޙަންބަލީ މަޒުހަބުގެ އިޚްތިޔާރު ކުރާ ރައުޔަކީވެސް ޣާއިބުގައި ކަށުނަމާދު ކުރުމަކީ ދީނުގައި ހުއްދަ އަދި އޭގެ ސަބަބުން މައްޔިތާއަށް އޭގެ ފައިދާ ކުރާނެ. ހަމައެހެންމެ އެއްފަހަރަކު ކަށުނަމާދު ކޮށްފައިވާ މީހެއްގެ މައްޗަށް ދެފަހަރަށް ކަށުނަމާދު ކުރުމަކީވެސް ހުއްދަ ކަމެއް. މިކަން ސާބިތުވަނީ މުސައްނަދު އަޙްމަދުގައި ޔަޒީދު ބިން ޘާބިތު، ޒައިދު ބިން ޘާބިތުގެ އަޚު ރިވާ ކުރައްވައިފައިވާ ޙަދީޘަކުން. ޙަދީޘުގައި ވަނީ، يزيد بن ثابت قال: خرجنا مع رسول الله صلى الله عليه وسلم، فلما وردنا البقيع إذا هو بقبر جديد فسأل عنه فقيل: فلان هو، فعرفها فقال: ألا آذنتموني بها؟ قالوا: يا رسول الله، كنت قاعدا صائما فكرهنا أن نؤذنك، فقال: لا تفعلوا، لا يموتن فيكم ميت ما كنت بين أظهركم، ألا آذنتموني به، فإن صلاتي عليه له رحمة. قال: ثم أتى القبر فصففنا خلفه وكبر عليه أربعا. ޔަޒީދު ބިން ޘާބިތު ވިދާޅުވީ، އަހަރެމެން ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ އެކު ނުކުމެ އުޅެނިކޮށް، ބަޤީޢު އާއި ހަމަޔަށް ދެވުނު އިރު، މަދީނާގެ މުސްލިމުންގެ މަޤުބަރާ އެތާނގައި އާ މަހާނައެއް ހުއްޓެވެ. ދެން ރަސޫލާ އެއީ ކާކުގެ މަހާނައެއްތޯ ސުވާލު ކުރެއްވި. އަދި އެއީ މިވެނި އަންހެނެކޭ ދެންނެވުމުން އެއީ ކާކުކަން ދެނެވަޑައިގެން ޙަދީޘް ކުރެއްވިއެވެ. ތިމަން ކަލޭގެފާނަށް ނޭނގީ ކީއްވެގެން ހެއްޔެވެ؟ ޞަޙާބީ ދެންނެވިއޭ، އައްލާހުގެ ރަސޫލާއޭ، ކަލޭގެފާނުވީ ރޯދަ ހިއްޕަވައިގެން އަދި ޤައިލޫލާނުގައެވެ. އެހެންވެ ކަލޭގެފާނަށް އުނދަގޫފުޅެއް ޖައްސަން އަޅުގަނޑުމެން ބޭނުން ނުވީއެވެ. އެހިނދު ކީރިތި ރަސޫލާ ޙަދީޘް ކުރެއްވި، އެހެން ނަހަދާށެވެ. ކަލޭމެންގެ ތެރޭގައި ތިމަން ކަލޭގެފާނު ހުންނަވަނިކޮށް، ކަލޭމެންގެ ތެރެއިން މީހަކު މަރުވެއްޖިއްޔާ ތިމަން ކަލޭގެފާނަށް ނާންގައި ނުތިބޭށެވެ. އެހެނީ އެމީހަކަށް ތިމަން ކަލޭގެފާނު ކުރާ ނަމާދަކީ އެމީހެއްގެ މައްޗަށް ހުރި ރަޙްމަތެކެވެ. ޔަޒީދު ވިދާޅުވިއެވެ. ދެން އެއަށްފަހު މަހާނަ ކައިރިއަށް ވަޑައިގެން އަހަރެމެން އެކަލޭގެފާނު ފަހަތްޕުޅުގައި ސަފު ހައްދަވައި ހަތަރު ފަހަރު ތަކުބީރު ވިދާޅުވި. މި ޙަދީޘުން އެނގޭ ގޮތުގަ އެ މަރުވި މުސްލިމާގެ މައްޗަށް ބަޔަކު ކަށުނަމާދު ކޮށްފައި ވަނިކޮށް ކީރިތި ރަސޫލާ ދެފަހަރަށް އެ މައްޔިތާގެ މައްޗަށް ކަށުނަމާދު ކުރެއްވިއެވެ. އަދި އަހަރެމެންނަށް ޔޫރަޕުގެ ފަތުވާދޭ ކޮމިޓީ މި މައްސަލާގައި ފެންނަ ގޮތުގައި ޚުލާޞާއަކީ ޣާއިބުގައި ކަށުނަމާދު ކުރުން މުސްލިމުން އާދަޔަކަށް ނުހަދަންޏާ، މާނައަކީ އެއީ ކޮންމެހެން ދީނުގައި އާދައިގެ ކަށުނަމާދު ފަދައިން ކުރަން ޖެހޭ ކަމެއް ކަމަށް ހީނުކުރަންޏާ އެއީ ހުއްދަ ކަމެއް. އެހެންވެ މިކަން އާދަޔަކަށް ހަދައިފިއްޔާ އެއީ ހުއްދަ ކަމަކަށް ނުވާނެ. އެއީ ދީނުގައި ތަޝްރީޢު ކޮށްފައި ނުވާ އަޅުކަމެއް ކަމުގައި ދެކުމަކީ ހުއްދަ ކަމެއް ނޫން. އެހެންކަމުން ޣައިބަށް ކަށުނަމާދު ކުރުމަކީވެސް އަދި ނުކުރުމަކީވެސް ސުންނަތެއް. ސަބަބަކީ ކީރިތި ރަސޫލާ މިދެންނެވި ދެގޮތަށްވެސް ޢަމަލުފުޅު ކުރައްވައިފައިވާތީ. މަރުވެފައިވާ ކޮންމެ މުސްލިމެއްގެ މައްޗަށް ކަށުނަމާދު ކުރުމަކީ ވަރަށް އިތުރު ކަންބޮޑު ކަމެއް. އަދި ދިރިތިބި މީހުންގެ މައްޗަށް ވާ ކިފާޔަތުގެ ފަރުޟެއް. އަދި ކަށުނަމާދަކީ ހަމަ އެކަނި މި އުއްމަތުގެ މައްޗަށް، އާދެ، މުޙައްމަދުގެފާނުގެ އުއްމަތަށް ޚާއްޞަވެގެންވާ ކަމެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވައިފައިވޭ، من شهد الجنازة حتى يصلي فله قيراط، ومن شهد حتى تدفن كان له قيراطان. މާނައީ، ޖަނާޒާގެ ބައިވެރިވެ މައްޔިތާގެ މައްޗަށް ކަށުނަމާދު ކޮށްފިނަމަ، އެމީހެއްގެ މައްޗަށް ޤީރާޠެއްގެ ސަވާބު ލިބޭނެ. އޭނާއަށް ވަޅުލެވިއްޖައުމަށް ދާންދެން އެކަމުގައި ބައިވެރިވިނަމަ، ދެ ޤީރާޠުގެ ސަވާބު ލިބޭ ހުއްޓެވެ.